హాయ్ గాయ్స్, వెల్కమ్ టు అర్చిత వ్లాగ్స్. ఈ వీడియోలో నేనైతే చికెన్ కర్రీ ఎలా చేయాలో చూపించబోతున్నాను. సో మీరు చేసే రెగ్యులర్ చికెన్ కర్రీ కంటే ఇది కొంచెం డిఫరెంట్గా ఉంటుంది చూడండి. అండ్ ఈజీగా కూడా ఉంటుంది. ఈజీగా బ్యాచిలర్స్ అయినా ఒకవేళ మీరు త్వరగా చేసేసుకోవాలి అని అనుకున్న ఈ రెసిపీ అయితే ఫాలో అయిపోవచ్చు. సో నేనైతే చికెన్ కర్రీ కోసం ఒక హాఫ్ కేజీ చికెన్ తీసుకొని బాగా నీట్గా క్లీన్ చేసేసుకొని పక్కన పెట్టుకున్నాను. ఇందులో నేను ఉప్పు, కారం, పసుపు, అల్లం పేస్ట్, పెరుగు, ధనియా పౌడర్ ఇవన్నీ వేసి బాగా కలిపేసి నేను దీన్ని ఫ్రిడ్జ్లో పెట్టేసిన అనమాట. ఒక హాఫ్ అన్ అవర్ వరకు. మీకు త్వరగా కావాలి అనుకుంటే కుకింగ్ చేసేటప్పుడు ఫ్రిడ్జ్లో పెట్టేసుకొని మీన్ వైల్గా మీరు ఏదైనా వేరే వర్క్ ఉంటే చేసుకోవచ్చు అనమాట. సో మీరు ఒకవేళ పొద్దున్నే వండుకోవాలి అని అనుకుంటే నైట్ ఇలా మీరు రోస్ట్ చేసి ఫ్రిడ్జ్లో పెట్టేసి మార్నింగ్ కుక్ చేసేసుకోవచ్చు. సో ఒక హాఫ్ అన్ అవర్ అయ్యాక మనము బౌల్ తీసుకొని బాండీ పెట్టేసుకొని పొయ్యి మీద ఆయిల్ వేసుకొని దాంట్లో ఆనియన్ వేసేసి బాగా ఆనియన్ వేగాక అల్లం పేస్ట్ కొద్దిగా వేయాలన్నమాట. ఆల్రెడీ మనం మ్యారినేట్ చేసిన దాంట్లో వేసాం కాబట్టి. తర్వాత అవి బాగా వేగాక టమాటా వేసేసి ఆ టమాటాలు కూడా బాగా ఆయిల్లో వేగాలి. అందులోనే కొత్తిమీర, పుదీనా కూడా వేసేసి బాగా వేసుకోవాలన్నమాట. నెక్స్ట్ ఇందులో మీరు మ్యారినేట్ చేసి పెట్టుకున్న ఈ చికెన్ని వేసేసి మూత పెట్టేసుకోవాలి. సిమ్ ఫ్లేమ్లో పెట్టేసి ఒక 20 మినిట్స్ అలా వదిలేసినారనుకో మీ కర్రీ రెడీ అయిపోతుంది. అంతే. మీకు ఒకవేళ కారం కొంచెం తక్కువైనా, ఉప్పు కొంచెం తక్కువైనా వేసేసుకోవచ్చు. లాస్ట్కి చికెన్ మసాలా వేసి దింపేసుకోవాలి. మీరు ఇలా చేసినట్టయితే కర్రీ డిఫరెంట్ టేస్ట్ వస్తుంది. ఒకసారి ట్రై చేయండి రెగ్యులర్గా కాకుండా. సో ఈ రెసిపీ మీకు ఎలా అనిపించిందో ట్రై చేయండి. లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ గాయ్స్.